కాదు గత 20 రోజులుగా పార్టీ కార్యకర్తలు గ్రామ ప్రజలు వాళ్ళ యొక్క విలువైన సమయాన్ని పార్టీ కోసం కేటాయించి ఈ ఎన్నికలలో ఘన విజయం సాధించడానికి తోడ్పడిన మీ అందరికీ పేరు పేరున ధన్యవాదాలు తెలియజేస్తున్నాను। మీ అందరి ఆశీస్సులతోటి మీ అందరి సహకారంతో ఈ గ్రామాన్ని అన్ని రకాలుగా అభివృద్ధి చేయడం కోసం ఈ అవకాశాన్ని వినియోగించుకుంటూ ప్రతి పేదవాడికి ప్రతి రైతుకు ఎలాంటి కష్టం వచ్చినా అందరికీ అండదండలుగా ఉంటూ సహాయ సహకారాలు అందిస్తూ మీ అందరికీ ఈ గ్రామంలో అన్ని రకాల సమస్యలను పరిష్కరిస్తూ 365 రోజులు మీ అందరికీ అందుబాటులో ఉంటానని తెలియజేసుకుంటూ నాకు ఈ అవకాశం ఇచ్చిన మీ అందరికీ ధన్యవాదాలు తెలియజేస్తూ ముగిస్తున్నాను। ఒకసారి ఏమైంది పెద్ద కష్టపడి గెలిచినాక కూడా మాట భయపడుతున్నా వాళ్ళకనే ఎక్కువ